హై వ్యూస్. మొత్తానికి వైజాగ్ ఫిషింగ్ హార్బర్ ఫైర్ యాక్సిడెంట్ వెనుక ఎవరున్నారు ఏంటి తేల్చేశారు రవిశంకర్ అయ్యన్నార్, వైజాగ్ కమిషనర్ ఆఫ్ పోలీస్ గారు. కేసు క్లోజ్. ఎవరు ఏంటి? లోకల్ బై నానియా, గంజా బ్యాచా, టెర్రరిస్టులా, ఇంకెవరు? కేవలం ఇద్దరు. ఆ ఇద్దరు కూడా ఎవరు? రెగ్యులర్గా అక్కడికే వస్తుండేవాళ్ళు, పోయి ఉండేవాళ్ళు. అందులో ఒక బోటు కలవాలి. అతని పేరు కూడా నాని, వాసుపల్లి నాని. అతని మామ అల్లిపల్లి వెంకటేష్ అలియాస్ సత్యం. సో నాని సత్యం, సత్యం పెద్ద ఆయన, నాని కుర్రోడు. వాళ్ళ బోట్ నెంబర్ 887. వాళ్ళ బోట్లో ఏం చేశారు వీళ్ళు? ఆల్రెడీ పగల బయట తాగుతూ తిరుగుతూ ఉన్నారు. సాయంత్రం మరల వీళ్ళ బోట్లో కూర్చొని వాళ్ళ మామ ఉప్పు చేప ఏపుతూ ఉంటే కూర్చొని ఇద్దరు మందు తాగుతూ ఉన్నారు. రాత్రి 10:48 వరకు మందు తాగుతూ చేపలు ఎప్పుడు తింటూ అలా ఉన్నారు. అంతా అయిపోయింది. 10:48 వాళ్ళు బయట రావటాన్ని సీసీటీవీ ఫుటేజ్లో చూశారు. అయితే వాళ్ళు రావటానికి ముందు సిగరెట్ తాగి ఆ పక్కనే ఉన్నటువంటి బోట్ నెంబర్ 815 మీదకి ఇది విసిరేశారు. ఇలా విసిరేసిన మూమెంట్లో ఆ బోట్లో ఉన్నటువంటి నైలాన్ వలలు ఉంటాయి కదా, వలలు, ఆ వలలలో ఇది వెళ్ళి పడింది. సో వల కుప్పలు ఉన్నట్టు ఉన్నాయి. అందులో పడేసరికి ఏమైంది? మొత్తం కమురుకుపోయింది. కమురుకుపోయిన అంటారు చూసారా, ఇట్లా ఉన్నది కాబట్టి మొత్తం ఇది ఇలా అయిపోయింది. అప్పుడు ఏమైంది? దీని నుంచి పొగ వచ్చింది. అదే సమయంలో గాలి వచ్చింది. దాంతో ఆ గాలికి ఈ కమురుకుపోయింది, మండింది. ఈ మంట కాస్త ఆ పక్కనే ఉన్న ఇంజిన్ కానుకొని ఉంది. ఇవన్నీ కూడా ఇంజిన్కి తగలబెట్టి, ఇంజిన్లో ఆల్రెడీ ఏముంటుంది? డీజిల్, నిప్పు, బ్లాస్ట్. వీళ్ళు చూసుకోవాలా. 10:48 వీళ్ళు బోటు దిగారు. ఇంకో అర నిమిషంలో, అంటే 10:48:30 అక్కడి నుంచి వెళ్ళిపోయారు. ఆ తర్వాత 1.5 మినిట్కి 10:50 పొగలు రావడం మొదలని ఆ కాసేపటికి నిప్పు వచ్చేసింది. ఈలోపు అక్కడ ఉన్న వాళ్ళు ఎవరూ లేరు జట్టీలో. అండ్ మోడరింగ్ చేద్దామంటే ఎవరు పట్టించుకోవాలని ఎవరు లేరు. పోలీసులు లేరు, సెక్యూరిటీలు ఎవరు లేరు. ఇంకేముంది? ఆ తర్వాత ఒక బోట్లో బ్లాస్ట్. ఆ తర్వాత ఆల్రెడీ చేపలకు వేటకు వెళ్తానికి రెడీగా ఉన్నటువంటి బోట్లో సిలిండర్లు, డీజిల్ ఫుల్ ట్యాంకులు, ఆల్రెడీ వెళ్ళొచ్చిన వాటిలో చేపలు, మళ్ళీ వాటిలో డీజిల్ ఇవన్నీ ఉండిపోయాయి. అలా ఒకదానికి ఒకటి అన్ని జట్టిలో పక్కన ఉండేసరికి టప్ప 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 ఒకదానికి అంటుకుపోయింది. ఇలా 30 బోట్లు పూర్తిగా దగ్ధమైనవి, 19 బోట్లు పార్శ్వంగా దెబ్బతింది. వీటికి ఆల్రెడీ మనం మాట్లాడుకుంటే 7,11 లక్షల రూపాయలు ఆల్రెడీ పరిహారం అనేది అందించున్నారు. ఇక ఇప్పుడు కొత్తగా చేతులు గాలేక ఆకులు పట్టుకుంటారు సరే, అలా అనుకోండి. లేదు పాజిటివ్గా మాట్లాడదాం అనుకుందాం. ఇంకోసారి ఇటువంటి ప్రమాదాలు జరగకుండా పోలీసులు ఏమన్నారు? మేము ఇక్కడ ఉన్నటువంటి నేవల్ వాళ్ళతో కానీ అండ్ ఈ షిప్ యార్డ్ వాళ్ళతో కానీ డిస్కస్ చేసి సెక్యూరిటీని ఇక్కడ టైట్ చేస్తాం అండ్ పోలీస్ అవుట్ పోస్ట్ ఏర్పాటు చేస్తాం. ప్రభుత్వం సైడ్ నుంచి 150 కోట్లు డబ్బు శాంక్షన్ చేశారు. మొత్తం కూడా రెనోవేషన్ కావచ్చు, మోడర్నైజేషన్ కావచ్చు ఏర్పాటు చేయబోతా ఉన్నారు. సో ఇది నిందితులు ఆల్రెడీ ఒప్పుకున్నారట. ఉప్పు చేప ఇదంతా చేసింది. ఉప్పు చేప కోసం అందులోకి వెళ్ళున్నారు. ఉప్పు చేప అందులో లేకపోయినా, అందులో స్టవ్ లేకపోయినా ఆడికి వెళ్ళేవాళ్ళు కదా, బయట తాగి తిరిగి వచ్చి ఇంటికి వెళ్ళిపోయేవాళ్ళు. ఉప్పు చేప కోసం అందులోకి వెళ్ళారు, ఏపుకున్నారు, తిన్నారు, అయిపోయింది. సిగరెట్ పక్కన వేసేసారు, దిగారు. అది కాస్త తగలబడిపోయారు. ఇక ఇప్పుడు వైసీపీ వాళ్ళు మరి వాళ్ళు మార్కు ఉన్నారు కదా. ఏంటి ఆ మార్కు? ఎప్పుడో హుద్దుదు తుఫానప్పుడు పడవలకు నష్టం జరిగితే ఇంతవరకు టీడీపీ డబ్బులు ఇవ్వాల. మేము చూసారా 10 రోజుల్లో డబ్బులు ఇచ్చాం, నిందితులు కూడా పట్టుకున్నాం. హుదూద్ తుఫాను కూడా పంపిస్తున్న మనుషుల వల్ల అంటారా వీళ్ళు వైసీపీ వాళ్ళు? అది ప్రకృతి వాళ్ళండి, ప్రకృతి మనకు పట్టుకోలేము. ఓకేనా? అదేమంటే కొంతమందికి డబ్బులు ఇచ్చిన టీడీపీ వాళ్ళు ఇచ్చిన చాలా తక్కువ, మేము ఇచ్చిన చాలా ఎక్కువ. నిజంగా వీళ్ళకే చెల్లి ఇదంతా కూడా. అసలు హుదూద్ తుఫాన్ అప్పుడు చంద్రబాబు నాయుడు అండ్ మోరర్ అప్పుడున్న అధికారులు దగ్గరుండి మరి వైజాగ్ తీర్చిదిద్దారు. ఎలా నష్టం నుంచి బయటపడేలా చేశారు. వైజాగ్ ప్రజలకు ఎంత భరోసా కల్పించింది. దానివల్లే కదా వైజాగ్లో వచ్చేసి 4 స్థానాలు, సిటీలో ఉన్న 4 స్థానాలు టీడీపీలో కొట్టారు. సో దీన్ని బట్టి జనానికి అర్థం కావాలా, ఎవరు డబ్బా కొట్టుకుంటున్నారు, ఎవరు భజన చేసుకుంటున్నారు అండ్ ఎవరు డెవలప్మెంట్ చేసి సైలెంట్గా ఉంటున్నారు ఏంటి అని. బట్ నేను చెప్పదలుచుకుంది జర్నలిస్ట్గా చెప్పాలి కాబట్టి చెప్తున్నా. దీని ప్రమాదం వెనుక ఉన్నది మన కమిషనర్ గారు చెప్పిన ప్రకారం ఎవరూ కాదు. అంటే ఎవరూ కాదంటే ఇద్దరున్నారులే, టెర్రరిస్టులు, హడావుడి, గంజా బ్యాచ్ ఎవరూ కాదు.
ఈ లోకల్ బాయ్ అని కూడా మేము అరెస్ట్ చేసాం, అదుపులోకి తీసుకున్న విచారించి వదిలిపెట్టేసే వాళ్ళను. బట్ ఈ లోపల హైకోర్టుకి అప్రోచ్ చేయన్నారు, అంత అవసరం రాకపోతే మేము వదిలిపెట్టాం కదా అన్నారు. మేబీ వాళ్ళట హైకోర్టుకు వెళ్ళటం వల్లే ఈరోజు ఈ రకంగా నిజాలు బయట పెట్టారా, లేదన్నప్పుడు ఇలా వీళ్ళిద్దరిని లోపల వేసారా మనకు తెలియదు. నిజాలంటే ఆ దేవుడికి తెలుసు. బట్ ఇప్పుడు మనం అనుకోవాల్సిన నిజం ఏంటంటే ఇదిగో వీళ్ళిద్దరే వాసుపల్లి నాని వాళ్ళ మామ సత్యం, వీళ్ళ వాళ్ళే తాగి ఉప్పు చెప్పి తిని సిగరెట్లు దాకా పక్కన వేస్తారు, అది కాస్త బ్లాస్ట్ అయిపోయింది. ఇది విషయం.